ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាការស្វែងរកនៅទីពឹងជារឿងសំខាន់ដែលប្រពន្ធត្រង់ត្រាស់សម្ដែងសម្រាប់ឲ្យមនុស្សយើងទាំងអស់គ្នានឹងពិចារណានៃទី1ញោមញាតពួកពុទ្ធបរិស័ទទាំងអស់នៅក្នុងថ្ងៃនេះញោមឧបាសិកានេនប្ររព្ធពិធីសង្ឃទានហើយអាត្មាភាពនៅភ្នំពេញជាមួយប្រគុណម្ចាស់នៅភ្នំពេញនឹងក្នុងបព្រឹកនឹងកម្មវិធីជាប់បន្តរហូតថ្ងៃត្រង់ក៏មិនមានពេលទំនេរគ្រប់គ្រាន់ដែរគឺរវល់ទាំងអស់អង្គតែម្ដងរហូតដល់និមន្តលោកវត្តគេមកផងប៉ុន្តែបានមករួបរមជាមួយនឹងញោមញាតអស់រយៈកាលមួយព្រឹកនេះដើម្បីជាកិច្ចតបស្នងឆ្លងសធាដល់ញោមញាតនៅខេត្តតាកែវទាំងអស់គឺទាំងអស់គ្នាដែលធ្លាប់មានឧបការៈគុណមកលើអាត្មាដែលមិនអាចរៀបរាប់បានហើយក៏មិនអាចរៀបរាប់ឲ្យអស់បាននោះម្ល៉េះហើយក៏សុខចិត្តតស៊ូមករត់ចោលកិច្ចការងាររវល់យ៉ាងច្រើនដើម្បីមកចូលរួមជាមួយញោមញាតអ្វីដែលនឹងត្រូវនិទានជូនញោមញាតក្នុងពេលនេះគឺសំដែងអំពីទីពឹងសម្រាប់មនុស្សឧបមាយើងមានផ្ទះនៅពេលដែលភ្លើងឆេះផ្ទះយើងយើងមិនអាចបលុតភ្លើងបានទេគឺយើងខំដណ្ដើមយកទ្រព្យពីវាខ្លះនៅពេលដែលភ្លើងឆេះអស់ទៅនៅសេះសល់ប្រមាណដែលយើងយកបានធ្វើជាដើមទុនរត់ទទួលទានទៀតប្រពន្ធទ្រង់យកសេចក្តីនេះមកប្រៀបធៀបជាមួយនឹងរូបរាងកាយមនុស្សយើងនឹងថាផ្ទះរូបរាងកាយយើងជាផ្ទះសំបីព្រះអង្គបានត្រាស់ដឹងឡើងព្រះអង្គថារមមុខជាងធ្វើផ្ទះឃើញព្រះអង្គកាច់បំបាក់ផ្ទងផ្លានផ្ទះចោលគឺព្រះអង្គលែងចាប់កំណើតកើតទៀតរីឯពួកយើងនៅកើតទៀតជាងនៅតែធ្វើផ្ទះរហូតផ្ទះនេះកាលណាវិចាស់ត្រុតត្រោមអស់គេធ្វើថ្មីមានន័យថាយើងស្លាប់ទៅយើងត្រូវតែកើតទៀតប៉ុន្តែអ្វីដែលស្លាប់គឺមច្ចរាជសេចក្តីស្លាប់នឹងលោកប្រៀបធៀបថាភ្លើងជាតិជ្រាបជាធិមរណៈមកកាត់ផ្ដាច់ទៅលោកពូលជាគាថាមួយថាអតតស្មឹងអគិរស្មឹងយ៉ាងនេះហរតិភេចនាំងតន្តសហោតិអដ្ឋាយនោជាយ៉ាងតថដីអតិអេបមានតថកោលោកកោជរិយៈមរណេនៈចនិហរេធេវទានេនតនាំងហោតិសុនិភតាំងថាកាលណាបើភ្លើងឆេះផ្ទះហើយយើងមិនអាចបលុតភ្លើងនឹងបានទេមានតែផ្លូវជញ្ជូនទ្រាប់ចេញដើម្បីទុកជាដើមទុនរត់ទទួលទានទៀតនៅពេលដែលភ្លើងនោះវាឆេះរួចទៅយ៉ាងណាបើបុគ្គលយើងនេះដឹងថារូបរាងកាយយើងមកតែត្រូវភ្លើងជាតិភ្លើងជាធិភ្លើងមរណៈកំពុងតែដុតរោលបដាបដាហើយយើងមកតែនឹងឆេះហើយមិនអាចបលុតបានទេត្រូវដណ្ដើមចិញ្ចូនទ្រពចេញពីវាដោយការធ្វើបុណ្យនេះប្រពុតត្រង់សម្ដែងប្រាប់ការពៀភ្លើងឆេះផ្ទះគឺរូបរាងកាយយើងស្លាប់ក្មេងក៏មានចាស់ក៏មានមនុស្សច្រើនណាស់ច្រើនតែពោលថាចាំចាស់ចាំធ្វើបុណ្យក្មេងគិតសប្បាយឲ្យអស់ចិត្តសិនចាំចាស់ចាំគិតគូធ្វើបុណ្យប៉ុន្តែសេចក្តីស្លាប់មិនមែនចាំតែចាស់ទេក្មេងក៏ចេះស្លាប់ដែរបាទដូច្នេះបានប្រពុតឲ្យយើងនឹងខិតខំសន្សំសេចក្តីល្អបដាបដាមួយបែបទៀតព្រះអង្គឲ្យយើងស្វែងរកធម៌សម្រាប់ទីពឹងដែលលោកពោលថាទីពឹងនឹងមានប្រមាណថាមាន3ទីពឹងណាញោមប្រយ័ត្នតែគេសួរថាទីពឹងមានប្រមាណយើងទីពឹង3ទី1គេហៅថាអតិសរណៈទីពឹងខាងដើមទី2មជ្ឈមសរណៈទីពឹងកណ្ដាលទី3បច្ឆមសរណៈទីពឹងខាងក្រោយអតិពឹងខាងដើមគឺពឹងម៉ែឪតកើតឡើងដំបូងម៉ែឲ្យតែចេញពីប្របោមាត់មកហ្នឹងចេញមកហ្នឹងបើបើហ្នឹងរមម៉ែរពុកម៉ាក់ម៉ាក់ម៉ាក់ម៉ាម៉ាម៉ែម៉ែមមមបំបំបើបើហ្នឹងប៉ាប៉ាពុកពុកចេញតែពីប្របោមាត់មកពឹងម៉ែពឹងឪទាំងអស់ហើយរហូតទៅដល់តែមានរឿងស្អីបន្តិចជាមួយអញប្រាប់ម៉ែអរតែទីប្រាប់ម៉ែអដល់លាអាងម៉ែអញ្ចឹងទៅគេគម្រាមទៀតឲ្យតែធ្វើឲ្យខុសណែប្រយ័ត្នម៉ែវាយដល់តែឥឡូវគេឃើញមនុស្សចាស់ហើយនៅកាន់ចរិតដូចកូនក្មេងគេឌឺឲ្យប្រយ័ត្នម៉ាក់វាយមានន័យថាគេចាត់ទុកថាយើងនឹងដូចកូនក្មេងវិញទេប្រយ័ត្នម៉ាក់ដឹងប្រយ័ត្នម៉ាក់វាយពឹងខាងដើមគឺពឹងមេដា3ដាដល់តែពឹងទី2ពឹងវ័យកដាលពឹងទៅលើគ្រូអាចារ្យជាអ្នកផ្ដល់ចំណេះឲ្យយើងចេះសរសេរឲ្យយើងចេះអានចេះធ្វើការ
จรอตตูลเตียนเจรอลุยเจรอกะจำแนกตังอ้อเจปีครูตัวใบครูปังเรียนตอลปีสลาก็ได้ครูปังเรียนขนมซาก็ได้ไม่เอาปังเรียนเอาลูกเอาโดก็ได้ยังจะเรียนปีเกเจลูกเจโดเจรอตตูลเตียนจำแนกตังหาวเจตีปังสำหรับจึงจำคลุนขนมใบกระดางดาลตะเปลวใบจองคราวเมียนไอตีปังเทเมียนตะบอนเมียนตะสลเมียนตะเตียนเทสำหรับจิตติปังตัวเมียนตรอบสมบัติจานยางนาขนมบัดไงบานตะมกระเปียหงมาจ่ายเท่าสำรานมันลุ่ยแต่ปนังได้มหาธรรมอันตรากรที่กัตถากระเปียมนุษย์แก่มุ้ยซีอัดจ่ายได้ปนังมหาเจตารบมนุษย์เมียนเล็กดักเมียนในธรรมมนุษย์มันแมนปัฒนาตรำตะมจิมาเต้ปัฒนาลางโฮเฮียโปเปียตีบังพอดสลับเจ้าตัววิญตะตีโดยเช่นไงประคายเนี่ยเมียนก็ได้เนี่ยกรอก็ได้คือขนมบัดไงแต่มาจิ้มไอ้ให้สมรานบรรลุในปรังกิจับกองขมิ้นมวยยอดอลเวียงกิสุกองขมิ้นนั่งทัวกาซีชนูลเกทานายบานประคายประมาณอันนั้นลอยแต่ขยมบานประคายประหารสดัดคือมือเงยกิทานนะนายประมาณสดัดสดัดประคายขปูหอยนายกิซีชนูลเกงจังท่าบานประคายประหารสดัดกิจับยุติทวายสดัดสดัดสัวทำไมบานเชนายท่าบานประคายประหารยืนถ้าขนมมาทั้งไงหกตัวมาชิมไอ้สมรานมาลุกให้สดายก็ปนังเลยจังโดยคืนนี้บานทาประคายประหารคืนนี้รองจำเวนสลับมนในนังกล่าวอีแต่ปนังสดายโยดังปีกเตะท้อก็มันทวีบาบุรนุเรื่องสไบโรตีปังนั้นเวจันเมาปีบกุลมวยจมล้วนสมัยเปรียดโดยจีจนตะกะโซกะเรกะนังโกเคตะกะเจดามเนี่ยจนตะกะโซกะเรกะนั้นมกระบอกสำลับชูกมาชีวิตสำลับชูกตัวตะจ้าให้โกเคตะกะนั้นสำหรับโกมาชีวิตโตแต่จ้ะยืนตัวใบยืนรอตัวตัวเตียนมกระบอแบบนาก็ได้ก็ปนัดดอตะวีตีใบหายสบายรอตีปังให้เละบองระบอตั้งนั้นมาโจลกันเซลอันนั้นยืนรุ่ยคลุนยังไงปนักเกนั้นเกอชุบดาวตะเปลคลุนจ้ะจัดไปอดสงบอารมณ์อดสงบเทะคลุนชื่อจุกได้สำหรับประมาณนั้นสเลกได้แต่จีลือจะสำเร็จจุกสเลกกวาดสเลกจะตามจุกสเลกสเลกหลอดดอลือดอลเปรียไอ้โคเกตโกเกตตะกะก็จังสเร็จตามกูจะต่างงอลือดอลเปรียพยนะไอ้ปองช่วยบ้านปองสำแดงเอาทอจิตติปังโยมยึดปุถะบอระสัตปองตรงสำแดงถับปันดุบปลาสาววัดเตียนในเซ็ตคลุนเนี่ยสอบทั้งไงจีบบกกลเปรียบโดนสลักเชือตุ้มเมียนปอเลืองในขนมโลกยังนี่สลักเชือเปียเมียนปอปิดตะบงมาปอตรุยใช้ใบตองใช้ใบตองสระรอหดดอกใบตองจ้าดอกละตีบังพอดปอดูยิ่งจะปอโลกจังโลกก็จะได้จะปอเลื่องเลื่องสัตว์เนี่ยเคยพยายามจะจุกจ่าตองมาตั้งอ๋อสลักเชื่อแต่ปอดูจะปอโลกให้ร่งจำแต่ทั้งไงที่เอาแต่ชอเรียงคลังติดดัดหมัดเฮ้ยแต่ดัดให้ใบรอครูโตที่มันรอโดยดามบานเวงลอยจังปปุทธาบกุลมนุษย์จ้าเนี่ยจีบกุลปรีบโดยสลักเชื่อต้มเมียนปอเลื่องเฮ้บนเนี่ยบ่มราในยมฤทธิ์คือสิกดัยสลับนั่งประกอบนั่งมาดอลโยชีวิตยืนหายเสบียงสำหรับวิสปีเตอร์ตามคลุนอัตเมียนเตสาวกราวเฮตีประมาณตนาบานโดยเฉพาะเนี่ยแต่ลายโจลเทอร์นาตีปังสำหรับคลุนในหายในหาวาดได้ปองตรงการรำลึกนายโยสิกดัยสลับมุกตันนั่งเมียนดอลยืนจังหายปองเอาเยอะคอมโรคตีปังในหายจังเนี่ยนาได้ทวมเปิบาปีมนเมาไอ้ดอลเวจ่ายรมมรอสารรอทอรออาสมกูนั่งสมราหายจดรอตีปังเกอเมียนมันเนี่ยสมาตุติจ้องวิเรื่องปัดมันโกนานใหญ่ดำเกนติดติจ้องกิกับจุกจิมวยเกโรซีกับจุกนั่งอัธมามันทาเต้เนี่ยในสาดได้เนี่ยไอ้ก็ได้ปีขมิ้นมารอมาจะรอเต้ปนดอลเวจ่ายนะหายเตยแต่ชกไอ้กอดนั่งกอดอัตตอนชกไปในแต่ทวมเสียแต่ยมมวยกอดได้โยนสอบคนยมพอบาลมาบ่งจับกอดจับกอดถากอดปรังปรังเรือปังเรียเรือด้วยพี่ดังคลุนละสบอดจับเป็นไงดังตื่นแรงนะมองแรงตาไออันตอนเราไปจับอันจับกอดจะมาดังตาอันเผยปันน่ะน่ะอันนั้นก่อนจะสอบเคยตัวหายไปซ้อมโดยหนึ่งโลกเตะเรื่องราวปีสมัยเปรียจนตะกะโซกะเรกะนังโกเคตะกะบ้านปองไอสไบน์โรตีปังนั่งอันเรายังเกิดเคยมาดองติดรมลักลางวิ้งตีปังตีมวยตีปังไม่เออตีปังตีปีตีปังครูตีปังตีใบคือตีปังสังตีปังบอนตีปังเตียนตีปังสังอาเมกบานทาสัลจิตีปังเอาโจลสัลมนเกตมรอพรุ่งมนุษย์ยังมีสัลตัวใบสลับเปลี่ยนหน้าไปกรอนบาจิงอดสังโยมเมื่อนะ
គេទៅចំនួនជួញប្រែតាមសំពើតាមទុកអ្នកខ្លះសមាទានសិលហើយហើយស្លាប់មិនភ័យអ្នកខ្លះក៏អត់មានសិលពពោធិសត្វជាតិមួយនោះព្រះអង្គក៏ទៅចំនួនតាមទុកគ្នា700នាក់នៅលើសំពើស្រាប់តែដល់កដាលសមុទ្រសំពើវាធ្លាយមនុស្សទាំងអស់មើលទៅមិនឃើញមានកោះត្រើយដឹងថាខ្លួនមុខតែស្លាប់ហើយបាត់មិនចិត្តទេសំពើនឹងនោះនាំគ្នាយំឲ្យតែហឹងពេញហ្នឹងពពោធិសត្វនឹកថាសំបីអញស្លាប់វាហាក់ដូចតែគ្រាន់តែដូររូបទេដូរតែមួយភ្លែតអញកើតវិញឯងព្រោះមានសិលជាទីពឹងហើយអាចថាដូរពីមនុស្សទៅកើតជាទេវតាដូរពីរូបរាងអាក្រក់មកកើតរូបស្អាតព្រះអង្គអត់ភ័យព្រះអង្គមានសិលជាទីពឹងអង្គុយញ៉ាំសត្វតែគេសួរថាណេះគេកំពុងភ័យបនព្រះបនព្រំមិនលន់ហើយឯងអង្គុយធ្វើថ្មឹងដូចជាគ្មានភ័យសោះណែអាចអីខ្ញុំអត់ភ័យទេព្រោះខ្ញុំបានសមាទានសិលរួចហើយខ្ញុំបានថ្វាយខ្លួនរួចហើយខ្ញុំមានទីពឹងរបស់ខ្ញុំហើយបើស្លាប់ជាខ្ញុំកើតជាមនុស្សកើតជាទេវតាវិញទៀតខ្ញុំអត់ភ័យសោះអ្នកទាំងនឹងកំពុងតែភ័យស្រេចឥឡូវជួយខ្ញុំផងតែចុះសិលនឹងបើយើងសុំតពីណៃខ្លះមកបានថាបានតើបានដឹងថាខ្លួនមុខតែស្លាប់នាំគ្នាសមាទានសិលទាំង700នាក់សមាទានទាំងអស់ចែកជា7ក្រុមមកក្រុម100នាក់ពួកទី1ឲ្យចប់ទឹកលិចត្រឹមកជើងពួកទី2ឲ្យចប់ទឹកលិចត្រឹមជង្គង់ពួកទី3ឲ្យសិលចប់ទឹកលិចត្រឹមភ្លៅពួកទី4ឲ្យសិលចប់ទឹកលិចត្រឹមចង្កេះពួកទី5ទឹកលិចត្រឹមសិតពួកទី6ទឹកលិចត្រឹមទ្រូងពួកទី7ឲ្យសិលចប់ទឹកចូលដល់ច្រមុះល្មមស្រាប់តែពពុទ្ធិស័តផ្ដាំចំក្រោយថាអ្នកទាំងអស់គ្នាចូលរសាសិលយើងនឹងឲ្យជាប់កំឲ្យដាច់យើងនឹងបានជាទីពឹងហើយយើងអត់ភ័យតែមកព្រុសស្លាប់បាត់ទាំងអស់គ្នាទៅទៅកើតក្នុងឋានសួគ៌ឲ្យព្រមទាំងអស់គ្នាទាំង700នាក់ហើយខ្ញុំគិតមើលរយៈពេលបានប្រមាណបើសមាទានទៅឲ្យទឹកចូលច្រមុះទៅហើយណាបានមួយម៉ោងហ្នឹងឃើញណាឲ្យតែមានសិលជាប់នៅនឹងខ្លួនមួយម៉ោងក្រៃមួយនាទីក្តីវាមានប្រយោជន៍អញ្ចឹងស្រាប់តែកើតនៅឯតាបតឹងភ្ញាក់ឡើងមើលខ្លួនដូចតែងើបពីដេកមកពីណាចេះអញហើយបានជាទេវតាឲ្យព្រងព្រៀតពិចារណាមើលថាអូអញបានសមាទានសិលមុននឹងស្លាប់សមាទានពីណាសមាទានពីគ្រូអាចារ្យមួយនោះហូគ្រូអាចារ្យនេះមកកើតនៅនេះដែរវាមានកំពស់12យោជន៍នៅកដាលគេជ្រះថ្លាណាស់នាំគ្នាចុះមកគាល់ព្រះអង្គញោមញាតពុទ្ធបរិស័ទទេវតានឹងនាំគ្នាចុះមកគាល់ព្រះអង្គទាំងយប់ញាំងវត្តជាតិពុនឲ្យភ្លឺតែងតែម្ដងដោយខែរះពីយ៉ាងមកដល់ពោលពាក្យមួយម្នាក់មួយម្នាក់ទេវតាមួយពោលថាសភិរេវៈសមាសេថសពិកុភេតសន្តវੰសតੰតធម្មញ្ញាយៈបញ្ញាំងលបតិនេញតោបបិទ្ធព្រះអង្គដោយចម្រើនបង្គុលត្រូវតែចូលទៅអង្គុយគៀកចិត្តជាមួយនឹងសពបរោះអ្នកដែលល្អល្អទៅសែគប់រមនុស្សល្អសែគប់រមនុស្សត្រឹមត្រូវសែគប់រមនុស្សចេះដឹងហើយសេចក្តីអាក្រក់មិនមានដល់បុគ្គលនឹងទេសេចក្តីល្អរមែងមានដល់បុគ្គលនឹងទេវតាមួយទៀតថាបុគ្គលត្រូវតែចូលទៅអង្គុយគៀកចិត្តជាមួយនឹងអ្នកត្រឹមត្រូវអ្នកសប្បុរសអ្នកចេះដឹងប្រព្រឹត្តតាមអ្នកចេះដឹងនឹងទៅបុគ្គលនឹងឯងរមែងបាននៅបញ្ញាមួយទៀតថាបុគ្គលត្រូវតែចូលទៅអង្គុយគៀកចិត្តជាមួយនឹងសប្បុរសធ្វើសេចក្តីរីករាយស្និទ្ធស្នាលជាមួយនឹងសប្បុរសកាលណាដឹងច្បាស់នៅធម៌របស់សប្បុរសនោះហើយរមែងរុងរឿងក្នុងចំណោមមហាជនមែនទេញោមឲ្យទាំង700អ្នកពូលមួយម៉ាត់ម្នាក់តតចប់ហើយសួរទៅព្រះបបិទ្ធព្រះអង្គដ៏ចម្រើនពាក្យខ្ញុំព្រះអង្គមួយណាពីរសជាងមួយណាប្រពន្ធថាអ្នកទាំងអស់គ្នាពាក្យអ្នកទាំងអស់គ្នាប្រុសទាំងអស់ប៉ុន្តែប្រុសទៅតាមបែបទៅតាមយ៉ាងអ្នកទាំងអស់គ្នាចាំស្ដាប់ពាក្យតថាគតវិញម្ដងមើលព្រះអង្គថាសភិរេវៈសមាសេថសពិកុពេតសន្តវੰសតੰវធម្មមញ្ញាយៈសពតុខាបមុញ្ញតុថាបុគ្គលយើងទាំងអស់គ្នានឹងត្រូវតែចូលទៅអង្គុយគៀកចិត្តជាមួយនឹងសពបរោះអ្នកណាគេអ្នកល្អគេអ្នកត្រឹមត្រូវគេអ្នកចេះដឹងហើយប្រព្រឹត្តតាមធម៌របស់សប្បុរសឃើញគេលះបង់អីឃើញគេធ្វើបុណ្យឃើញគេធ្វើយ៉ាងម៉េចធ្វើតាមគេទៅបើដឹងច្បាស់នៅធម៌របស់សប្បុរសហើយប្រព្រឹត្តតាមសប្បុរសនឹងទៅរមែងរួចចាក់ទុកណែពាក្យនេះបានប្រុសប្រសាមានន័យគ្រប់គ្រាន់ញោមញាតពុទ្ធបរិស័ទអញ្ចឹងលើកឡើងថាដោយសារខ្លួនចិត្តស្លាប់បែ100អ្នកមានសិលសែបគប់ជាមួយអ្នកមានសិលជាទីពឹងឃើញនេះបានពេលខ្លីក៏គ្រាន់បាជាងអត់អញ្ចឹងបានមូលក្លៀនអណិតចោលទាំង500គេបដាយកទៅសម្លាប់អណិតណាស់មកជៀនគ្នាកើតមកអត់តាន់បានធ្វើបន់រស៊ីទៅលួចគេឥឡូវគេចាប់បានយកទៅសម្លាប់ទាំងអស់បើមានសិលបន្តិចបន្តួចគ្រាន់បានកើតជាទេវតាជាមនុស្សបើអញ្ចឹងមោកលៀនទៅសុំបញ្ជាឃាតកុំអាសម្លាប់គ្នាសុំឲ្យសិលចោលមួយផ្លែតសិនបញ្ជាឃាតក៏ព្រមឲ្យសិលចោលចោលទាំង500ទទួលសិលខ្ញុំទទួលសិល5រួចស្រេចហើយមោកលៀនប្រាប់ថាអ្នកទាំងអស់គ្នារសាសិលនឹងឲ្យបានជាប់កុំឲ្យដាច់អីសោះនៅពេលនោះជីវិតស្លាប់ក៏ស្លាប់ចុះខ្លួនឯងមានសិលហើយបានសិលជាទីពឹងដល់តែគេសម្លាប់អស់ទាំង500នាក់ហ្នឹងទៅកើតក្នុងឋានសួគ៌ទាំងអស់អាចុំអំពើបាបលួចគេនឹងវាទៅណាថាបាបវាអត់បាត់ទេក៏ប៉ុន្តែយើងរៀបស្លាប់យើងមានសិលដូច្នេះយើងទៅកាន់កន្លែងឋានសួគ៌សិនចាំអស់បុណ្យចាំទៅបាប
จังเวบานเปลมีนอาการจนก้าวเกอมาการจิมนุสันจังได้ตั้งยื่นงานมีนเปลทุบบอลต่อติดอาบาบจิเปียกิเมนปนยื่นบานเปลทุบบอลจังบานขามนึงมนังเธอไอ้ต่างอ้อมนังสลับไอ้เจดามนังบานสมาเตียนซาลสมบัยแต่ตัวกรอนบางมนังเวจึงหันประเกณฑ์ประซองก็เอาสมาเตียนซาลเนี่ยคลาสมันเห็นสมาเตียนให้คลาดดักอันตอนทวายขลุ่นเบี้ยมันตอนดักเคลียมไหมนะเบอร์สัญญาเลงเงี้ยนังดักกว่ายื่นสมาเตียนหอยเคลียมซาลกระปงมาสะอาดโจรประเกณฑ์เปลนังบานบอลเป่งเมียนดาใบดาเยื่อก็อาจจะตัวบางน่ะได้ซายังเมียนซาลมวยติดเนี่ยเมียนซาลนังติดกลายปีกาเปียชีวิตยื่นให้นังเบี้ยอาชีวิตมันเตียงหายไปอาชายระซาชีวิตยื้อไงบ้านรูปแวงต่อตึมบกปีโปรเนี่ยได้เมียนสารณะกุ้มชีปิเซ็เนี่ยทวายคลุนโดยประมันจังทวายคลุนเมียนสารณะกุ้มจิตีปังบาสันจิยื้อเมียนกัมเปียจิมวยขมเอาเปรียอามโนกาได้เวทเตอร์มาย่อชีวิตยื้อมาเบียนเบียนยี่ยี่ชีวิตยื้อเวียนแรงเฮียนายปีโปรไอ้ยื้อคลายจิกรสัพเพยื้อทวายคลุนคลายจิกรสัพเพยไอ้จังอะมนุษย์ขมอยเปรียกากันในใบสายกาดกาดมันเห็นเถอะไอ้ยืนกาติดเต้ปีโปรยยืนคลายจีกอนสารเปรียตาห้อยบารมันเนี่ยจีเนี่ยเมียนสันเมียนปู่มาอัดได้เมียนสันซะอะปู่อัดได้เมียนสันนึงวิทเวมเปอร์ปาประกันเตยจวบกรรมเปียจีมวยขมอยเปรียมวยได้เวเตยมาย่อชีวิตดาวทั้งไงอะมนุษย์ขมอยเปรียนึงมาย่อชีวิตอะปู่มาได้กิเมียนสันกิมันเลงเตียนึงเกม้าเกมีนสารพรำเกมีนสารณะกรมจิตีปังขมเอาเปรย์ใบซากเดี๋ยวมันเห็นในปีเลือดเดี๋ยวมันเห็นโจลเตียนังเป็นในปูนทหารใครเตียนังละห้อไอ้บัวร้องเนี่ยเมียนสารมาเลยนังเด็กนังเตียนังผมเปล่าไงเด็กยกล้างโซทอน้ำมาสกาปรัตนาไตรปรักหลังเงี้ยอ่ะมนุษย์เวียเคยตะเกียงส้มดอลในปปุตปทอปซองจิตีปังวิอัดเห็นโจลละห้อจะแต่จำในทางใครเตียดอลทั้งไงปีผมเปล่าบัวร้องเกนเมียนสารลังกิเลียปูมาเตียเวงอ่ะมันดูไปจำอยู่ฮะไปโจมาดอนนี่มันไอ้เคยพนักสระเมียนปะปันนาไหนแต่ปะทานไหนมาเทยยื่นมารอจับไหนยื่นมาโยชีวิตไหนยื่นจำจับไหนเอาผมเปล่าไงเฮ้ยปะนายยื่นโจมันบ้านดาวซาตะพวกมาไหนนึกว่าเมียนซาฮะเลยไปตั้งบาทเฮ้ยฮะเลยยื่นโจมาจับโยไหนบารอนนู้นเลือกใดงอทางกองจับขยมขยมก็เมียนซาได้ขยมก็เมียนซาระนักกงจิติปังได้จะมึงยิ้มสู้นะปะแทงสระนังกระชามิทำแมงสระนังกระชามิสังแทงสระนังกระชามิแจยุกมันหรือปุ่มมาโซประมาณยกตัวตัวเป็นในกระบายแต่เชี่ยตั้งเชี่ยบานปนักอ่ะมนุษย์เวรหรือท้าบุกเกมียนสารณะกรมจิตติปังได้ตกเกย์รัวจ้ะตลอดตัวเป็นดังบรอนนั่งรูปปานอายุแวนต่อเติมนี่กรมตะเมียนสารณะกรมไทยรัสชีวิตก็ไม่สลับบักเยิ้งนั่นเนี่ยการสารพรำสารกับใบเกย์หายทำเมียนเดเจียโลกท่าไซและเดเจียเมียนสารนั่นคือเมียนเดเจียดาวตัวขมอยเปรียะมนุษย์ได้เป็นในเรือคลองที่สมัยเทวดาสารเตียบยังยังก่อนเห็นในแดดเกย์จอกจะใหญ่ไอ้ดาตามปรีตามไซขมอยปรีอ่ะมนุษย์เคยยื่นวิรุธพากันยำเชี่ยเพลย์ยื่นไงไอ้ยื่นกันแน่นดังเคยแต่เพลิงปรีฮะมันจะวิรุธได้ตามปฏิรุธคลานยื่นสองโยมมือกันได้ได้เชี่ยคลังปากแก้มเมนพรำไซได้เชี่ยโยมเมนซัลเมนได้เชี่ยมวยก้นได้เชี่ยนันนาทเวมปืนละอจานทั้งเมนได้เชี่ยมวยได้ไอ้ปัญญาได้เชี่ยนันนาเมนปัญญาฉลาดก็เมนได้เชี่ยจังตึไอ้มวยเตี้ยทอมมาได้เชี่ยเนี่ยเชี่ยทออาฉลาดก็เมนได้เชี่ยกิโกรุกิสลังมวยเตี้ยปนยาได้เชี่ยเนี่ยเมนบอลฉลาดกรุเปียฉลาดก็เมนได้เชี่ยกิโกรุกิสลังจังได้เชี่ยเมนพรำขนมนั้งเมนสลัดได้เชี่ยมวยได้ไอ้เปียเนี่ยปากไก่จับปูจับปูมาชีวิตตัวแต่เชี่ยมันขยิรอสลรอตีนเคยเกดาตัวทวายกุมเปียสลัดได้กับเทียนตีไปช้าดื้อไอ้เกย์ปวดแทงกระนั้นกระชามิข้ามแมงกระนั้นกระชามิน้ำมอปวดแทงสักดื้อไอ้เกย์จังนะดาแต่จับปูทั้งไงมวยแต่จับจอมปูได้เป็นเมียนรัฐเนี่ยเกรียดมวยได้เป็นเมียนรัฐไม่ดังทันตาเนี่ยตัวตำเปอร์บาบแล้วไงนั่งประดาวตาหนึ่งมาลองโซนบนนักกงเต้เนี่ยเกรียดเป็นเมียนรัฐเชียงเวียงสนับวิ่งดังจับตาหนึ่งดังจับปะข้อปะข้อได้คำจับดอไลท์ตาแต่ตาหนึ่งจะปุบเชิงพักโดนเต้กอดหลอดมดทาปิดเดือดปวดแทงสระนังกระชามิปวดเลยแต่ยังชงอ่ะเกิดดอเลยแบบปวดได้ใบฉันเกิดก่อนใส่เปรียดได้ก็เลยเย็นจับบ้านบรอนุดังทาอ้อกำดานคลอดมอดเสียจรอทอเปรียกับไม่ปวดจากสลับบัดจังเต้บ้านปวดนักเจียไก่เหมือนนี่นังเอาอยู่ตะโบเชียเปรียจึงโกงไก่เปรียเสียดกระเทียนไอเต้ดำใบบานบอลดอลคลุนนี่เลือกลางทาป่ายืนเมียนสารณะกุมเมียนสารจิตติปังชีวิตยืนทัดเทยืนบานสัญญาจมวยเปรียทำไมนัดเทเมสารนังอันยังวัดเท่าดตีจิตติปังระบอกยมฟ้องขมิ้นเต้เมียนแต่ปุ๊บจิตติปังวัดเท่าดตีจิตติปังระบอกยมฟ้องขมิ้นเต้เมียนแต่ปะทอเมียนแต่ปะซ่องจิตติปังไอ้เบอร์ขมิ้นเต้จังไอ้ใบตึกปังทอใจไอ้ใส่ปอดอกปอมาไพ่เต้ปีโปรยยังทาให้ดตีปีปะปุ๊บปะทอปะซ่องขมิ้นปังไอ้ปังแต่ปะปุ๊บปะทอปะซ่องไอ้ปันปังโดยจ้าจึงก้าวกำมองโลกไอ้โซทอใจไอ้ใส่ปอดอกเตี้ยตึกปังทอไอ้ใส่มาดองนั่นบอกเปรียให้
โยมยินพุทธบรสัตว์ยิงบาทอุตมังสมกมาโตตำแหลกคลุนไอ้ตีบอุตมังเกจิมพัวปุตปะทอปะซังคือดำไปจิกัดบันเตียบคลุนท่าบุคลุนเมียนโตเมียนกำห้องไอ้จิมวยปุตปะทอปะซังสมัยลูกอัตโตเอาดำไปสิกได้สะสมระบอยยิงอันนั้นหายยิงคลายคลุนเจียวบาสอบาสิกาดอละอ้อเมียนปุตปะศาสนาจิตีปังอะไรยิงบานสารจิตีปังปฏิบัติไทยรสาสารบอยยิงไอ้มันดับปนอตูนในตีอบาสอบาสิกาโจจัดสนับทออาโจจัดเตวัดวาสวายรอนเพื่อบ่นจิมวยนั่งปะซังจิมวยเนี่ยแจเนี่ยดังกองตุสวายเพื่อบ่นจิมวยบุคลดำจิตแยกขณะยิบบุคลคลายศาสนาดำมูลประกาศถักลุนไอจิสไอจิสไอปะปอดศาสนาบริษัทมันเตยเตยลายให้พุทธบริษัทเตยสนับทอกรุปฏิบัติไทยรัสาบวัดบารังปะซังปึงปะซอกปะซอกปึงปะซองบาพุทธบริษัทมันโจรมันอาปือวัดปะซองคนแรงเมียนเนี่ยนึ่งนั่งนึ่งไทยเบื่ออดเมียนโยมยิดมาอาชงกมลาหายประสอบปึงประสองประสองปึงประสอบอันนั้นคือยังเมียนทอตีปึงคณีทายดาซาตื่นในเย่ปีเรื่องตีปึงหนึ่งโดตะเทกมวยติดแปรกมารากาสปะปะกายเตสนานายมสมัยแปรยีนามันยลละไม่ก็ได้เอาแต่ลือลูกเตะดังแต่ยลเนี่ยนามันยลก็ได้ให้สดายปายาเซเอาตามปงอุยเตยเคยมันดูโฮไฮเตยสุวามาอามาทักกิตนาเกนั้นเกทับปองมากิตสดับในกมารากาสปะลูกปะกายเตนะเก็บรู้เอาแต่นานามันยลจะสลับลูกยลละอามาขอดเกสันเอาจำยิงพ่อยิงตายได้สลายนั่งแก้อามาถ้าอามาถ้าตามปัญญ์มันเชื่อได้ไหมนานาธาไอสลับตึกการตีนเมียนกำนัดแปรกำนัดรู้กำนัดเทวดาพอระบบบนเมียนพอระบบบาปเมียนยิงมันเชื่อได้เอาเชื่อสอบปัญญ์ยิงจังดังทันลูกนั่งเตะไหมจังจะสลับไปตอนยังขอดเกยิงตายอยู่มวยดาราตายอยู่มวยจังตึกจันพิจารณาอยู่มวยลูกเตะទៅសួរលោកដោយប្រកាសទិដ្ឋិរបស់ខ្លួនថាខ្លួនមិនជឿថាលោកដតីមានទេមិនជឿថាមាននរោប្រែតទេរឆានមិនជឿថាមានផលបុណ្យផលបាបទេហើយក៏ទៅស្ដាប់លោកសួរលោកថាតើលោកដតីមានអីអត់លោកជាងល់ថាព្រះអាទិត្យនិងប្រច័ន្ទនឹងវាជាលោករបស់យើងគឺលោកដតីស្ដេចថាអានឹងលោកដតីអាបើលោកដតីផ្សេងពីផែនដីក៏មានកន្លែងគេដតីអញ្ចឹងមានន័យថាលោកដតីមានកំណើតដតីមានបើមនុស្សមានកំណើតដតីក៏មានបាយាសេនឹងថាទៀតលឺថាមានកំណើតនរោខ្ញុំមានពួកម៉ាក់មួយក្រុមធ្វើអំពើបាបច្រើនណាស់ហើយគេរៀបស្លាប់ទៅខ្ញុំទៅផ្ដាំថានែអាសម្លាញ់គេថាឯងធ្វើបាបអញ្ចឹងទៅនរោឥឡូវបើសិនជាណែឯងទៅនរោមែនមកប្រាប់ខ្ញុំផងបានខ្ញុំជឿថាមាននរោពួកម៉ាក់ថាកុំភ័យតែខ្ញុំស្លាប់ទៅនរោចាំខ្ញុំមកប្រាប់ហើយបើខ្ញុំមិនបានមកចាំខ្ញុំផ្ដាំគេខ្ញុំផ្ញើសបុតមកឥឡូវគេស្លាប់បាត់អស់តាំងពីថ្ងៃស្លាប់ទល់ថ្ងៃនេះមិនដែលឃើញពីណាមកប្រាប់មិនដែលឃើញណាផ្ញើសបុតមកហើយមិនដែលឃើញមានគេផ្ដាំគេមកហើយបើនរោគមានមែនម្លេះគេមកប្រាប់ហើយអញ្ចឹងឲ្យខ្ញុំព្រះអង្គជឿមិនលោកម្ចាស់ព្រះយ៉ាងគេទៅប្រឆាំងលោកទំនងដែរតាកុមារកាសបៈលោកប្រៀបធៀបថាឧបមាគេយកចៅទៅសម្លាប់រៀបនឹងសម្លាប់ចៅវាសុំថាពេជ្ឈឃាតកុមារសម្លាប់ខ្ញុំខ្ញុំសុំទៅផ្ដាំដល់ប្រពន្ធខ្ញុំផ្ដាំដល់កូនខ្ញុំម៉ែខ្ញុំសិនតើពេជ្ឈឃាតគេព្រមឲ្យចៅមកដែរទេគេថាមិនហ៊ានឲ្យមកតែមកវារត់បាត់បាទអញ្ចឹងគេមិនឲ្យមកទេគេត្រូវតែសម្លាប់ហើយអញ្ចឹងយើងទៅនរោនឹងកលែងរងទុកកលែងវេទនីអត់មានច្បាប់រត់មកប្រាប់យើងបានទេបានជាមិនឃើញមកនោះអើឬមួយដូចគេថាក្នុងរូងភ្នំនឹងមានខ្លាធំធំមកពីណាចូលទៅខ្លាស៊ីហើយមានបរិយម្នាក់ថាអញមិនជឿថាមានខ្លាទេតែបើមិនជឿទេចូលទៅមើលឥឡូវនៅចាំហ្នឹងបើមានខ្លាមែនចាំអញ្ចឹងមកប្រាប់ហើយស្រាប់តែចូលទៅបាត់សូន្យហ្នឹងយើងជឿឬមិនជឿបើខ្លាមែនគេចេញមកប្រាប់ហើយគេបានអីមកបើខ្លាស៊ីបាត់ហើយវិញអញ្ចឹងញោមមានពុទ្ធបរិស័ទលោកជឿស្ដេចនឹងជឿថាអញ្ចឹងក៏សមហេតុផលដែរប៉ុន្តែម្យ៉ាងទៀតឧបមាថាមិត្តភ័ក្ដិរបស់ខ្ញុំព្រះអង្គមកក្រុមគេធ្វើអំពើបុណ្យហើយខ្ញុំទៅប្រាប់គេថាណែអ្នកទាំងអស់គ្នាអ្នកទាំងអស់គ្នាធ្វើតែអំពើបុណ្យគេថាណែឯងធ្វើបុណ្យអញ្ចឹងទៅកើតក្នុងឋានសួគ៌ហើយខ្ញុំអត់ជឿថាមានឋានសួគ៌ទេឥឡូវបើណែឯងទៅកើតឋានសួគ៌មែនណែឯងមកប្រាប់ដល់ខ្ញុំផងណាថាកុំភ័យសម្លាញ់តែខ្ញុំទៅឋានសួគ៌ខ្ញុំនឹងមកប្រាប់អាបើមិនមកទេផ្ដាំមកឬសរសេរសបុតមកឥឡូវមិត្តភ័ក្ដិមកក្រុមហ្នឹងគេស្លាប់បាត់អស់ហើយតាំងពីថ្ងៃស្លាប់មកទល់ថ្ងៃនេះមិនដែលឃើញពីណាមួយមកប្រាប់ផងហើយឲ្យខ្ញុំព្រះអង្គជឿថាមានឋានសួគ៌ហ្មេចក៏ថាទំនងដែរបានលោកប្រៀបធៀបទៀតណាលោកថាអ្នកទៅឋានសួគ៌អាយុវាខុសគ្នាការបដូរផ្លាស់ទីកន្លែងពីមនុស្សទៅសួរដូចជានៅត្រឹមតាវតឹងមកយប់មួយថ្ងៃគេឯនោះស្មើយើងឯនេះយើង100ឆ្នាំយើង100ឆ្នាំស្មើគេមកយប់មួយថ្ងៃម្ល៉េះហើយឥឡូវយើងអាយុ
หกเจ็ดแปดแต่ห้อยให้บะยังลางเต็มตอนบานปีใบในตีพ้องเกตุการมันตอนบานปีใบในตีพ้องยังสลับออลิงบัตรจังกำนาดอายุข้อคณีเกตุขอตังกุยมาสบอนั่งยังไงสลับบัตรให้ระยะเปียยังมาเปรตพเนจรนั่งเกมตอนบานมาเพลทพ้องในลาวิเตจังบานท่าอายุกาลมาข้อคณีโอปมาท่าจำทนายสายจำมาปรับจำทางสายมาปรับยังปีใบเชียนบัตรให้ให้มายางเต้เต้บดาเกมันเงยเมายืนเต้บาสันจิกิจอมเมายืนสลบมนุกิอัศงกุยเต้กาลเกมาสัวทอแปรไอเกมาโชตาปังกุยเต้คลันมนุกยืนทมหมากรอกดอลเต้บดามารอยโยยะโยมจังเต้บดาเปิลมนุกตาอัศเห็นเมาขบายมนุกประมาณเต้เกมาดายซามนุกเมียนซาโดยตัวอังกับปุ่นไอจังเต้กลายเป็นน้องเกมจังไออบประมาณยืนกาลกาจิตังกุยในขนมดายเลมุจังยืนอัดจอมสลับไปเป็นนายเย่บนงรอไว้ยืนก็จะอัดจอมสลับไปปั้นดังรอจะสลับไปตะกือมาลังมาการจีมันดูห้อยเอาโจตันได้กลายนุ่งเป็นมันเงยตื่นเลยตัวใบยาตะกือน้องน้องประดังท่าเนี่ยไหนตะเมินมันดูเมื่อบุญเมียนลานจีแม่นมาปรับห้องอังอังไปการมันดูได้เราเลยยังมาการจีมันดูกรมบานไปปรับตะกือไอ้น้องได้ดังเฮาเถอะก่อนเลยยังกันเคยปั้นนั้นไม่ขอกคณีบัตรสดายนั่งสดับเชื่อจุลสัวตังปีวิญญาณระบอมันดูในหน้าไว้ตะกาติดไอ้สอบแบบยังจุลตังอ๋อเชี่ยคลาห้อยเปอร์ปาปัจจิมีนเปอร์บอลปัจจิมีนขยมชื่อไอ้ลงมาจ้าลงมาจ้าบอกสายตรึงปั้นนะขยมมันอายการตามลงมาจ้าบ้านนี่โปรตมลอบขยมชื่อจังตังไปดามขยมเจี๊ยสดัดปะปีในขยมเธอเชื่อเธอจังขยมทะเลาะการศาสนาจุ่มเนื้อแบบไม่ขยมเนื้อแต่จังขยมมันอายไปตามลงมาจ้าบ้านเต้ขยมมันโดนจุ่มเนื้อขยมเต้กิถาจังอ่ะดัดปายาเสนังลงปะการเมียนเนี่ยเด็กทะเลาะปะเปรตข้อเนื้อแต่ข้ออุปมาโดยมนุษย์ยังเมียนจ้าคลาธาอาสามันได้มันอายโยมเอาเวไปใจบุญมันเอาเวไอ้จังแต่มันเอาแต่ซองกับตีนมันไอ้จังนั้นเลยแต่ประกันตัดเหตุขอไอ้จังอ่ะถ้าไปทะเลาะโบราณกันจังให้ยังมันอายกายได้ยังกันตามโบราณก็มาราคาสบายลุกปริบทิพย์เด็ดถ้าบ่รอปีเนี่ยโยตุโรซีหายปรางหายสระเต้นนึกเคยทักล้วนตุโรซีเก่งลงบานลอยบานกะดาวซองเปรย์เต้เก่งบานลอยบานกะสระตะดาวเต้จูบเลี่ยมหมวกเกรียมเคยมีหมวกเกรียมเชิญนะคนนักทายยังนอกเนี่ยกาบเลี่ยมหมวกเกรียมนั่งมาตะนูลมาเนี่ยยางหายไปโยมาเธอชีได้มาเธอบ้านโยมาเธอชีโปรเลี่ยมหมวกเกรียมนั่งเคยเกรียมล้อตู้ละเลี่ยมหมวกนั่งดาวเต้แต่นอนมุกสระแต่เคยอย่างเด้งดามทำไมอู้ดามทำไมเนี่ยโยตะทบานเพื่อกันนัดบ้านยังกันบ่อะเลี่ยมหมวกในเจ้าโยทำไมนี่เว้ยบารมีเนี่ยนะท่านขยมมันปอกเต็มปิดรูขยมจองเวียมมัดปลายบานสะอาดสูดโบและขยมสกัดตูลเต็มขยมอัดสายเต็มบารมีเนี่ยเต็มได้สายลิมุขบวชเจ้าจองทำไมมาดอกสับตะดาวเติมมุกเคยกันนัดกิจเจ้าตั้งเตียงตั้งเตียงบารมีปรับท่านเนี่ยยืนยศทำไมตอนนี้ดำใบทบานกันนัดเจ้าเบิกกันนัดเมียนสับขยมมันเยอะกันนัดเต็มฮะบอกทำไมเจ้ากลับกันนัดเบิกแบบเบิกไอ้นะท่านขยมอัดสายแบบเบิกขยมเต็มปิดรูขยมบานจองเวียสะอาดสูดตั้งไปอยู่มาห้อยขยมตูลเวียดาวรอบกะโลมาห้อยรอบโยยให้ขยมสายใจยังไม่อ่ะบ่จังได้ตูลละลิมุนังเตียตจังบ่ดอนจองตูลกนัดมาดองดอลมกเตียสรับติเลงเมียเปิ้ลกิจาวมีเมียเปิ้ลลังกอบ่ดอนปรารถนากาบเมียเปิ้ลนิยอตังไอ้เนสรายกนัดกบอดจาวกาบเมียเปิ้ลดักประไว้บ่ดอนได้แต่ประกันนะขยมมันบอกประไว้ขยมจาวขยมมันสรายเตขยมจองมาสรวนบัวขยมทลอบกันตูลบานจังไงรอบโยย้อยขยมได้แต่กันยังขยมมันบอกจาวอ่ะบ่จังตูลลิมุเตียตจังไอ้เนสตูลสตเมียเปิ้ลดาตลอบมาเตียวิ่งมาดอนตามเพลิงเมียเพลียงเลี้ยวไงแต่ตบแบบบังนังโจกอะเลี้ยวมุ่งนังโฮเป็นตะกลุ่นตั้งอ่ะให้บารอมันเนี่ยนกเมียนเมียเป็นประหลักได้สั่งติ้งติ้งตึ้งเมฆเลี้ยวมันเลี้ยวซานลังคลื้อช่วงเสียตาตามาดอกเตียงเป็นคางมันเนี่ยได้เมียนเมียเป็นบองโอนรถมอปลูกิความากระดับมากระดับใจคเนี่ยติ้งมันเนี่ยติ้งมันใจคเนี่ยฮะดอลมันเนี่ยเตี้ยนเนาะแบบบังเลี้ยวมุ่งทะเลมอปลูบองโอนรถมอปลูเสียเมื่อสักเลี้ยวมุ่งลังริสโกยเป็นยาเด้งขนาดนั้นอาบานประยาวไอ้บ้านก็มาระกาสปะเลือกลางทาปองปองมันปรมกายปลายจิมเนื้อนังตะเทะคอระบอปองเปรียบโดยมันเนี่ยได้ตูลิมุ่นังจังได้เกโดตังปีกันนัดโดยโยลุยโยไม่ให้ไอ้ในเต็มปรมโดแล้วเกบานมีใจคลีล้อนไอ้ลิมุ่นจังให้ปองมันโดปองโดยแต่บรอตูลิมุ่นังสดายตัวทำไรโยบดอยใช้ประคองจันอันเธอบอลเกย์จังจับเป็นไงนังแต่งคอมเธอบอลเกย์อามาเรียบจอมเธอบอลบานแต่อันสดายเธอตั้งนั่นแต่ขี้ขี้ทีมันบานโจลประเกณฑ์โจลตื้อไอจังอาจังฮันอาบายจงกองอาสปุตซาดอกสบายกันนักกระคริ่งกระเครียงผู้อามาทศดายในสดายกุมรีมันได้ทวีบอลดอลทวีบอลมาดองเอาขี้ขี้เอามันกรุบเตียนอ่างแต่ไอเนี่ยเมียนขี้ขี้บานโจลกรุบประซองกรุบไอสระแต่อามาเลือกได้พัฒนาเรียนรู้ปองอ้อยกับจีนนานาผมเอาจูบสดายหนึ่งซอมวยพัฒนามาเอาจูบมวยพัฒนามาเอาจูบเสียแต่ดอลเปลสดายเรืออามาพัฒนาจังอามาไม่ก็นอมเรียพัฒนามาเอาจูบเยอะต้องปองกัดมือเตจิงฮันได้ปองยมมาทเวทีนสมัยแต่ปะบาดปองมันเห็นปากปองไว้สปุตซาดอกปองยมมาทเวทีนสมัยแต่ปะบาดปองมันเห็นชวนพ้องยมมาทเวทีนจังขยมปองสมปัตนานาคตเลยเอาจูปองอ่ะอามาตกรมจังไออามาตยังเปลือยระบอกหน้าอามาตยระบอกทั้งทเวทีนได้โดยยังได้แต่
บ้านคอมเฟอร์บอนเฟอร์ตีนกินติงตัวโยมอ้อยดอกตะเปสลับตึกตะการจิตเตวดางกินได้อ่องกินการปุ๊บเมียนบริวาจอมร่วมไอ้การมาอ่องไอ้บ้านจิตเตวดามวยในตาจ่าตอมฮาริจิกาอดเมียนบริวาไอ้มวยซะเฮ้ยยี่ปีกับบังปะเตะได้เนื้อชีมันดูจิตเขมงกังเวียนโกกับเมชื่อประกันโลกเธอจิมร่มอ่ะเขมงโกนั้นสลับตึกตะการทานซวยน้องอ่ะดอกตะเปจอมไปทานซัวมันมาคาจิตกับบังปะเตะบานบุหายไปทั้งไงโลกฮอเธอสำราญในวิมีนในทานซัวนั้นเคยเตะแบบบดนั่งกุยแต่ไอแต่มองแต่เมาก็ซัวท่านแน่เกี่ยมกาจิตเตวบดมวยมวยเมียนใส่สนมกรมกาเตวดารอบเมินจีบริวาโอ้ยไอ้ไม่ก็การมาตะมันไอ้ไอ้จังหวัดเมียนบริวาปองเอ้ยปองขอให้ปองประดามแต่ปราบมนุโลกทองบาทเฟอร์บอลเฟอร์เตียนเอากรุบเตียนทองกอมเอาไอ้ดาวขี้ขี้กอมปอเอาไอ้โจรประเกณฑ์เอาไอ้ดาวกรุบไว้ปราบคณีคณีพองเฟอร์บอลกอมอังเฟอร์แต่ไอ้ไปครอยีดไอ้จังปราบคณีคณีเอายีดมัดแผลมเรียคลาวโจรวมจีมวยพองเตือนนามานาวิมีนยีดกาจิตเตวดาต่างออกคณีกาจีมนุต่างออกคณีขยมปองไปครอยีดอภพยีดดาวซาเฟอร์เตียนมันกระรุกตีนไอ้ปันมินยิดนาโจรวมจีมวยจังบ้านยังเตาแต่ปราบนี่คือเอาโจรวมจีมวยนั่งนะบ้านกับบ้านปะเตยโยเรื่องนั่งมาปราบอะไรนั่งปะอันนั่งจับเตวดานั่งเลี้ยงเอาในกระไรนุ่งแต่ในสมบทสายบัดฮะจังเตวดานั่งขมิ้นบริวารแต่ในสมบทสายตัวละสอบไงอยู่เมื่อกันได้บ้านกาจิตเตวบดเคยได้ปันไตอัดมินยิดมาปีมันกระรุกตีนจังยังเคยทางสถียรเจียคลาระบกอดตั้งปิดาพลอยข้อมาดาพลอยเตามาปนังได้หายยังต้องออกขณีนั่งจังได้นะโยมทลอบโยลข้อทลอบประกันทลอบมืองี้ปุตตะศาสนามืองี้ประซองมืองี้อาจารย์ไอแบบน่าแล้วชีวิตจองกรอยหายใบรอพลอยเตาเชียนเชียงดาตามสนามเปรียกุลบาทเพื่อตำนาดาตามพลอยเปรียกมอยเวลกำนาเตินรู้แปดเดรชาณโซระกายบายบุญนอมคลุนแต่การชีมนุขวักควันควองทลองโกพิกาเปรียไว้ติดไล่ไอการมาจูบแต่หนังเปรียแต่เปรียแต่หนังทอจูบแต่เนี่ยล้อจูบแต่ซอบบล้อไอบุบานเตยทานซัวเตยแต่งอคณียอธรรมาเตยพองวิสาขาเนยจำยืนไงนอกตอนบานมาคายที่โยมวิสาขาในนำเมียนนรตยตอนบานมาคายที่อาณาธบันกะใส่ไทยชิมวยเปรียเสียไม่ไทยเดินดอกสัตย์ไงนอกตอนบานมาคายได้ไอเบญโยมเตยจูบซัวทออาตอนไอกบลยอธรรมาเตยชิมวยพองไอดาลเปรียเปรียเสียบานตราโยมจอมาฮะธรรมาจอมชิมวยได้จูบคณีต่อติดนี่นะยืงบานเพื่อบอลจูบคณีปนังนักกอมพลิกปียไตตังมาไปจีนมนมนมายืงทลอบเธอบอลจูบคณีได้บานจะจีนนังจูบคณีอะไรยังเพื่อบอลจีมวยคณีติดอาณาคนเตยยังจูบคณียังต้องอ่อนติดกับออยเมนเยตานาเวลวิวัฒกับนาเตยจีนบนกับตัวมวยบานในซ้อนนะกอมไม่ซ้อกอมเตยนรุ่งแปรเตยชาณาโซระกายชกขวักควันควงทลองกอบิกาปีไปจีนในต่อตึงมุกเมนปัญญาดาตามเปรียตงอคณีจิโรกรมลบปุตตศาสนาเมียนดาไปดาจิโดนจิตาได้สลับปักไปใจทานเตยส้มกระตูลกระสอลพรบอลนิสาวสมบัติตามปัตนาหายโยมเยตงอปกลมาจากครูปองเมียนปมนองปองอย่างน่าสมัยบานสมรักสมบันบานโยมเยตงอหายแล้วจมือเจ้าเลยอ้อตงอคณีไอบานอายุสัตย์ตะเชียงมารอยให้กับไอบงเวงบงวอนโดยเสกใดปัตนากาสันได้สันมัตจอมเอวังเนียงขยมสมอแปรกลนังอ้อกลจมปูกาตุสนา